హాయ్ అండి, వెల్కమ్ బ్యాక్ టు తెలుగుంటి అమ్మాయి ఛానల్. ఈరోజు మన వీడియోలో లస్సీని 4 రకాలుగా చేసి చూపించబోతున్నానండి. అంతకంటే ముందుగా మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మన ఫస్ట్ లస్సీ వచ్చేసి చాజ్ అండి. దీన్నే మసాలా మజ్జిగ అంటారు. దీనికోసం మిక్సీ జార్లో 1 కప్ పెరుగు తీసుకోండి, కమ్మటి పెరుగు తీసుకోండి. ఇందులో 1 పచ్చిమిరపకాయని ముక్కలుగా కట్ చేసి వేసుకోండి. అలాగే 1/2 ఇంచు అల్లాన్ని కట్ చేసి వేసుకోండి. 1 టీ స్పూన్ వరకు వేయించుకున్న జీలకర్రను వేసుకోండి. అలాగే కొద్దిగా కొత్తిమీర, రుచికి సరిపడా సాల్ట్, 1/2 కప్పు వరకు చల్లటి నీళ్లు పోసుకుని బాగా బ్లెండ్ చేసుకోండి. ఇలా గ్లాస్లోకి తీసుకుందాం. దీంట్లో ఐస్ క్యూబ్స్ వేసుకుని పైన కొద్దిగా వేయించుకున్న జీలకర్ర అలాగే కొద్దిగా కొత్తిమీరతో సర్వ్ చేసుకోవడమేనండి. మన నెక్స్ట్ లస్సీ వచ్చేసి మింట్ లస్సీ అండి. దీనికి కూడా 1 కప్ పెరుగు మిక్సీ జార్లో వేసుకుని కొద్దిగా వేయించుకున్న జీలకర్రని అలాగే పుదీనా అండి, ఇది కొద్దిగా దంచుకుని వేసుకోవాలి. రుచికి సరిపడా ఉప్పు, 1/4 కప్పు వరకు చల్లటి నీళ్లు యాడ్ చేసుకుని బ్లెండ్ చేసుకోవాలండి. అంతే, ఈజీగా రెడీ అయిపోతుంది మన మింట్ లస్సీ. కొన్ని ఐస్ క్యూబ్స్ని యాడ్ చేసుకోవాలండి. పైన వేయించుకున్న జీలకర్ర అలాగే పుదీనాతో సర్వ్ చేసుకుంటే లుక్ వైజ్ కూడా చాలా బాగుంటుందండి. ఇప్పుడు నెక్స్ట్ బనానా లస్సీ అండి. దీనికోసం ముందుగా మిక్సీ జార్లో 1 కప్ పెరుగు అలాగే 2 బాగా పండిన అరటి పండ్లను ముక్కలుగా కట్ చేసుకుని వేసుకోవాలి. 2 టేబుల్ స్పూన్ల పంచదార అలాగే 1/4 కప్పు వరకు చల్లటి నీళ్లు యాడ్ చేసుకుని దీన్ని కూడా బాగా బ్లెండ్ చేసుకోవాలండి. దీంట్లో మీరు కావాలంటే కొన్ని డ్రై ఫ్రూట్స్ని కూడా యాడ్ చేసుకుని బ్లెండ్ చేసుకోవచ్చండి, టేస్ట్ బాగుంటుంది. కొన్ని ఐస్ క్యూబ్స్ని యాడ్ చేసుకుని పైన చిన్న ముక్కలుగా కట్ చేసుకున్న బనానాతో గార్నిష్ చేసుకుని సర్వ్ చేసుకోవడమే. ఇప్పుడు మన నెక్స్ట్ లస్సీ వచ్చేసి చాక్లెట్ లస్సీ అండి. దీన్ని పిల్లలు అయితే చాలా ఇష్టపడతారు. ఒక మిక్సీ జార్లో 1 కప్ పెరుగు అలాగే 1/2 టేబుల్ స్పూన్ వరకు కోకో పౌడర్, 2 నుంచి 3 టేబుల్ స్పూన్ల వరకు పంచదార, 1/4 కప్పు చల్లటి నీళ్లు వేసుకుని బాగా బ్లెండ్ చేసుకోండి. పిల్లలు చాలామంది మజ్జిగని ఇష్టపడరు కదండి, అలాంటి వాళ్ళకి ఇలా చేసి పెడితే చాలా ఇష్టంగా తాగుతారు. పైన కొన్ని ఐస్ క్యూబ్స్ అలాగే చాక్లెట్, కొద్దిగా కోకో పౌడర్ వేసి సర్వ్ చేసుకోండి, చాలా బాగుంటుంది. చూసారు కదండి మన లస్సీ రెసిపీస్. వీటిని మీరు కూడా ఇంట్లో తప్పకుండా ట్రై చేయండి. అలాగే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. Please subscribe my channel. Thanks for watching.